శుభోదయం నాన్న. ఈరోజు రెండవ తరగతి తెలుగు వాచకం, రెండవ తరగతిలో తెలుగు వాచకం మనం దావత్తు పదాలు నేర్చుకున్నాం. ద్విత్వాక్షరానికి సంబంధించిన దావత్తు పదాలు. ద్విత్వాక్షరం దావత్తు పదాలు. ద్విత్వాక్షరం దా ఒత్తు. ఓకేనా? దావత్తు. ఇక్కడ ఎద్దు ఓఎక్స్ ఆక్స్ నేర్చుకున్నాం కదా మనం. ఎద్దు ఓఎక్స్ ఆక్స్. నెక్స్ట్ గద్ద ఈఏజిఎల్ఈ నేర్చుకున్నాం. అద్దము MIRROR మిర్రర్. ఇవి నేర్చుకున్నాం ఇంతకుముందు క్లాస్లో. ఈరోజు పేజ్ నెంబర్ 23లో ఉన్నటువంటి దావత్తు 3 అక్షరాల పదాలు మనం ఇప్పుడు నేర్చుకున్నాం. నిన్న 2 అక్షరాల పదాలు నేర్చుకున్నాం. ఈరోజు 3 అక్షరాలు. ఊ దే కింద దావత్తు. ఉద్దెరా, మద్దెలా దావత్తు పదాలు ఇవన్నీ. దద్దులు, శుద్ధ ముక్క, ముక్క, కొద్దిపాటి, కొద్దిపాటి, ముద్దులు, పెద్దక్క, పెద్ద చెట్టు, ముద్ద కూర. దావత్తు పదాలు ఇవన్నీ కూడా 3 అక్షరాలు మరియు 4 అక్షరాలు. ఓకేనా? హద్దులు, హద్దులు అంటే అంచు ఉంటుంది కదా. సుద్దులు, మొద్దులు. ఏం చదవని పిల్లలు మొద్దులు అంటారు కదా. ముద్దు బిడ్డ. అన్ని దావత్తు వచ్చినాయి చూడండి, అబ్జర్వ్ చేయాలి మీరు. ముద్దు బిడ్డ, ఇంటి వద్ద, ఇంటి వద్ద, గద్దలు, పద్దులు, మిద్దెలు, చెవిదుద్దు, ఒక్క పొద్దు. శివరాత్రి రోజు ఒక్క పొద్దు ఉంటారు కదా. ఇవి 3 అక్షరాల దావత్తు 3 మరియు 4 అక్షరాల పదాలు. ఉద్దెర, మద్దెల, దద్దులు, శుద్ధ ముక్క, కొద్దిపాటి, ముద్దులు, పెద్దక్క, పెద్ద చెట్టు, ముద్ద కూర, ఇంటి వద్ద, హద్దులు, సుద్దులు, మొద్దులు, ముద్ద బిడ్డ, గద్దలు, పద్దులు, మిద్దెలు, చెవిదుద్దు, ఒక్క పొద్దు. ఇవి 3 అక్షరాల దావత్తుకు సంబంధించిన 3 అక్షరాలు మరియు 4. ఈ కింద బిట్ పేజ్ నెంబర్ 22లో చదవండి, రాయండి. అద్దె సామాను, ఎద్దుల బండి, అద్దాల మేడ, గంగిరెద్దులు, పొద్దుగూకింది, సరిహద్దులు, ముద్దు ముద్దుగా, సద్దుల మూట, ముద్దు ముచ్చట, పెద్దల మాట, చెవిదుద్దులు, ముద్ద మందారం. ఇవి పేజీ నెంబర్ 22లో ఉన్నటువంటి 3 మరియు 4, 5 అక్షరాల దావత్తు పదాలు. మీరు పేజ్ నెంబర్ 23 చూస్తూ వీడియో చూస్తూ ఈ పేజ్ నెంబర్ 23ని హోంవర్క్ కూడా రాయండి. ఓకేనా?